속보입니다. 10년 만에 홍역 환자 수가 최고치를 기록했다 합니다. 여름휴가 후 열이 계속 나고 눈이 충혈되고 기침까지 나오고 며칠 뒤 붉은 발진까지 퍼진다면 단순 감기가 아닐 수 있는데요. 최근 해외여행을 다녀오셨다면 반드시 시청하세요. 공기를 통해 전파되기 때문에 같은 공간에만 있어도 쉽게 감염될 수 있는 홍역은 처음에 감기처럼 시작되지만 고열, 기침, 결막염에 이어 며칠 뒤엔 얼굴부터 온몸으로 번지는 붉은 발진이 나타나는 특징이 있습니다. 무서운 건 이게 단순 피부병이 아니라 폐렴, 뇌염, 중이염 같은 합병증으로도 이어질 수 있다는 거예요. 질병관리청에 따르면 올해 들어 국내 홍역 환자는 65명 발생했는데요. 그중 70% 이상이 해외여행 중 감염돼서 들어온 경우라고 합니다. 그 중에서도 베트남 여행객 비중이 압도적으로 높았는데요. 현지에서 걸려서 국내 가족, 지인들에게도 전파될 수 있기 때문에 최근 베트남 여행을 다녀오신 분들은 각별한 주의가 필요하죠. 특히 홍역은 잠복기간 7에서 21일이기 때문에 몸에 아무 증상 없어도 이미 전염시킬 수 있다는 게 더 무섭습니다. 문제는 이 홍역이 면역력 약한 분들에겐 단순 앓고 지나간다 수준이 아니라는 겁니다. 12개월 미만 아기들은 백신도 못 맞은 상태라 감염되면 폐렴, 뇌염 같은 합병증 위험이 높고 그 때문에 유행 국가 방문은 가급적 자제하는 것이 좋죠. 하지만 부득이하게 홍역 유행 국가를 가야 한다면 6에서 11개월 아기도 출국 전에 가속 접종이 가능하기 때문에 반드시 백신 접종 후 출국할 것을 권유드립니다. 또한 자가면 역질 환자나 면역 억제 치료 중인 분들, 이 분들도 감염되면 훨씬 더 위험할 수 있기 때문에 여행을 고려 중이시라면 예방, 접종 기록을 확인해 접종 후 출국하시는 것이 안전할 것으로 보입니다. 한의학에서는 이런 전염성 열병을 온역이라 부릅니다. 몸 안의 저항력, 즉 기가 허해진 상태일수록 이런 전염성 열병에 더 쉽게 노출된다고 보고 있습니다. 홍역 치료는 양방이 중심이지만 회복기엔 기력을 보완하고 면역 밸런스를 잡아주는 한방적 접근도 도움이 될 수 있는데요. 대표적으로는 기력을 보완하는 한약 처방이나 면역 회복을 돕는 청명탕, 약침, 뜸 치료 등이 활용될 수 있습니다. 특히 열병 이후 몸이 쉽게 피로하거나 입맛이 떨어지고 잠이 잘 안 오는 경우 이런 한방치료가 회복에 도움을 줄 수 있죠. 해외 다녀오셨다면 2, 3주간은 몸 상태 꼭 체크하시길 바라며 열, 발진, 기침이 동시에 있다면 병원 진료를 받으시기 바랍니다. 의료진에게 여행 이력은 꼭 말씀하시고 알맞은 치료를 받으시기 바랍니다. 빡센 한방의 건강특보로 면역도 건강도 빠르게 챙겨보세요. 지금까지 부산위너한의원 김영진이었습니다.